హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఫ్రెండ్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో ఇప్పుడు మనం చూస్తున్నాము ఎల్ఈడి ఫ్లడ్ లైట్ అనమాట. అంటే వరద లైట్ అంటాము, 50 వాట్ కెపాసిటీ. అయితే ఈ ఫ్లడ్ లైట్ అనేది ఎలగట్లేదు, అంటే డిమ్గా ఎలగడం అలా కాదు, కంప్లీట్గా అసలు ఎలగట్లేదు. అయితే ఈ ఫ్లడ్ లైట్ని ఒకసారి ఓపెన్ చేసి మనం లోపల ఏముందో చూద్దాము. ఈ వీడియో చూసిన తర్వాత ప్రతి ఒక్కరు కూడా ఖచ్చితంగా ఫ్లడ్ లైట్ రిపేర్ అనేది ఎంత ఈజీగా ఉంటుందో తెలుసుకోగలరు. ఇప్పుడు భాస్కర్ ఉన్నారు మనతో, ఫ్లడ్ లైట్ని ఓపెన్ చేస్తున్నారు. ఫ్లడ్ లైట్ వచ్చేటప్పటికి మెయిన్గా ఒక కెపాసిటర్, అలాగే 3 వైర్ల మీద బేస్ అయి ఉంటుంది కనెక్షన్ అంతా. మనకు తెలిసినట్టుగానే ఒక వైర్ ఎత్తుకుంటుంది, 2 వైర్ల కెపాసిటర్ ఇన్పుట్ ఉండి, అలాగే అవుట్పుట్ నుంచి ఎల్ఈడి స్ట్రిప్కి షోల్డరింగ్ చేసి ఉంటుంది అనమాట. సో ఇప్పుడు మనం ఓపెన్ చేసాం కదా, ఇప్పుడు చూద్దాము. పైన ఉన్నది గ్లాస్, కింద లోపల వచ్చేటప్పటికి ఈ విధంగా ఉంటుంది అనమాట. ఇది వచ్చేటప్పటికి చుట్టూ ఉన్న రబ్బర్ స్ట్రిప్, ఇది కెపాసిటర్. అయితే ఒకసారి ఇది చూసుకున్నట్టయితే ఇవన్నీ ఎల్ఈడి బల్బులు అనమాట. ఇది వచ్చేటప్పటికి కెపాసిటర్ అనమాట. ఈ కెపాసిటర్కి మనకి పవర్ సప్లై ఇన్పుట్ ఇచ్చి, ఎర్త్ పోల్ అనేది ఎల్లో కలర్ ఇక్కడ ఒక బోల్ట్కి ఇవ్వడం జరిగింది. అలాగే ఇది ఇన్పుట్, తర్వాత అవుట్పుట్ తీసుకొని ఆ వాటికి షోల్డరింగ్ చేస్తుంది. అది కూడా లోపల ఎలా ఉందో ఒకసారి మనం ఓపెన్ చేసి చూద్దాము. అలాగే ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ ఫాలో అవుతూ ఉండండి. మీకు త్వరలోనే అనేక వీడియోలు అనేవి మీకు అప్లోడ్ అవుతూ ఉంటాయి. కంటిన్యూస్గా మన ఛానల్లో అనేక వీడియోలు వస్తూ ఉంటాయి. మన ఛానల్ ఫాలో అవడం ద్వారా మీరు అనేక విషయాలు తెలుసుకోవచ్చు. చూసారు కదా ఫ్రెండ్స్, ఇక్కడ ఇది ఇన్పుట్ అనమాట, ఇది వచ్చేటప్పుడు అవుట్పుట్ అనమాట. ఈ అవుట్పుట్ వైర్ని ఇక్కడ షోల్డరింగ్ చేశారనమాట. ఇది వచ్చేటప్పుడు కెపాసిటర్, అంటే ఎల్ఈడి ఫ్లడ్ లైట్ అనేది మనకి ఒక కెపాసిటర్ మీద బేస్ అయ్యి ఉంటుంది అనమాట మెయిన్గా. సో ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ ఫాలో అవుతూ ఉండండి. మీకు కంప్లీట్ డీటెయిల్స్ అనేవి పూర్తిగా తెలుస్తాయి. ఎలక్ట్రికల్, ప్లంబింగ్, అలాగే సీసీటీవీ, వాటర్ ప్యూరిఫైర్ అనేక విషయాలు మీరు తెలుసుకోవచ్చు. థ్యాంక్ యూ.